މާދަމާ ބާއްޖަވެރި ހެދުން ހާއްސަ އެއް ޝޯ. ޓުން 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 ޓުން. ޓުން ޓުން. މާދަމާ ބާއްޖަވެރި ހެދުން ހާއްސަ އެއް ޝޯ. ޓުން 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 ޓުން. ބާއްޖަވެރި ހެދުން. ޓުން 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 ޓުން. ބާއްޖަވެރި ހެދުމެއް. ޓުން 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 ޓުން. ޓުން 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 ޓުން. ޓުން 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 ޓުން. ޓެން ނަން ނަން ނަން. ބާއްޖަވެރި ހެދުމެއް. މާދަމާ މައުލޫމާތެއް ހަމަޖެހިފަ. ދެ މައުލޫމާތެއް ހަމަޖެހިފަ. ފުރަތަމަ ކުރިއަށް 7އަކުން ގޮސް 7އަކަށް. ދެވަނަ މައުލޫމާތު ކުރިއަށްދާނީ 7އެއްގެ ހަބަރަށް ފަހު. އަދި ލަވަވެސް އޮންނާނެ. މީގެ އިތުރުން ކުޅިވަރު ބައިވެސް އޮންނާނެ. ބާއްޖަވެރި ހެދުން. ޓުން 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 ޓުން. ޓުން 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 ޓުން. ޓުން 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 ޓުން. ކޮންމެ ދުވަހަކު 7:05ގަ. ބާއްޖަވެރި ހެދުން. ޓުން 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 ޓުން. ޓުން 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 ޓުން. މާދަމާ ފުރަތަމަ ޝޯ އަރާނީ އަލީ ނާސިރު. އަޅުގަނޑު އަދި އަލީ ނާސިރު. ޓުން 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 ޓުން. ޓުން ޓުން. ޓުން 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 ޓުން. ޓުން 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 ޓުން. ޓުން ޓުން. އޯ އައްމަޑޭ، ކޯޗެއް ބޭނުންވަނީ؟ 2GB ނުވިޔޭ، ލިބޭ 3GB ޑާޓާ. ދެން މީހުންނަށް ވެސް ކުޅެން ޖެހޭ ބޭނުމަ ވޮއިސް މިނިޓްސް ކޮޅަކާ އޭގެ ތެރޭ އެސްއެމްއެސް ކޮޅެއް ވެސް ވައްޓާދޭށޭ. ތި ޑާޓާ ވޮއިސް މިނިޓްސް، ތި އެސްއެމްއެސް. ހަލޯ. ހަލޯ. ކޮބާ؟ ސްޓްރީމިންއަށް 1GB ވައްޓާދީބަ. އެންޑް އެއަށް އެޑުކޮށްލާ ޗެޓްކޮށްލަން ވެސް ޖީބީއެއް. ސޯޝަލް މީޑިއާ ވެސް ޖީބީ ކޮޅެއް ވައްޓާދީ. ޕްރީޕެއިޑް ކޮމްބޯއެއް ލިބިދާނެތަ؟ އޭ، ތި ހުރިހާ އެއްޗެއް ހުންނާނެ މީގަ. އާ، މިހާރު ވަކިވަކިން އެއްޗިހި ނެގުމަށްވުރެ ކޮމްބޯ ޕްލޭނެއް ނަގާލަން މާ ސަޅި. ޑޭޓާ، ވޮއިސް އަދި އެސްއެމްއެސް ހިމެނޭ ކޮމްބޯ ޕްލޭންސް، މީގެ އިތުރުން ޗެޓް، ސްޓްރީމް އަދި ސޯޝަލް މީޑިއާ ބަލާލަން ފްރީ ޑޭޓާ. އަސްލު އިނގޭތަ؟ ކޮމްބޯއެއް މާ ސަޅިވާނެ. ޕްރީޕެއިޑް ކޮމްބޯ ޕްލޭން އެކްޓިވޭޓް ކުރަން ދިރާގު އެޕް ޑައުންލޯޑް ކޮށްލާ. އޭ އެޖެންޓު، މިއުޅެނީ ރާއްޖޭން ބޭރުގަ. އޮޕަރޭޝަން ކުރެވިއްޖެ. އެކަމު މި ހުރިހާ ބިލްތަކެއް ދާން ތިކޮޅަށް ދާންތަ ޖެހެނީ؟ މިހާރު މައި އެލައިޑް ވެބްސައިޓުން ވާނެ. ލޮގިން ވެލަބަލަ. ދެން މެމޯއާ ބޭސް ސިޓީއާ ބިލްތަކާ ފޮޓޯ ނަގާ އަޕްލޯޑް ކޮށްލަބަލަ. 2 ހަފްތާ ތެރޭ ކްލެއިމް ޕޭމަންޓް ލިބޭނެ. އާ، އެޖެންޓް އެބުނީ ހެޔޮކޮށް. ދުނިޔޭގެ ކޮންމެ ތަނަކުން ވެސް އޮންލައިންކޮށް ހެލްތް ކްލެއިމް ސަބްމިޓް ކޮށްލަން މައި އެލައިޑް. އޭ ސެކިއުރިޓީ، ގުޅާބަ މޫސަ. އަދިވެސް ފިހުނު މަހެއް ނާދޭ.